이 인생이란 긴 여정에서 우리는 때때로 어디로 가야 할지, 어떻게 살아가야 할지에 대한 고민에 빠집니다. 그런 여러분들을 위해 오늘은 러시아의 위대한 작가 톨스토이의 명언을 통해 조금이나마 도움을 드리려 합니다. 톨스토이는 그의 작품을 통해 인생, 사랑, 믿음 등 다양한 주제에 대해 깊이 있는 논의를 해왔습니다. 그의 세심하고 사려 깊은 관찰은 많은 사람들에게 위로와 고민의 해답을 제공하였습니다. 그의 명언을 통해 우리는 인생에 대한 새로운 시각을 가질 수 있습니다. 그리고 저는 여러분들이 이 명언들을 통해 인생에 대한 새로운 통찰을 얻으시기를 바랍니다. 우리는 모두 삶의 여정에서 서로 다른 경험을 하고 그 경험을 통해 성장합니다. 톨스토이의 명언을 통해 그 성장의 과정이 조금 더 유익하고 풍요로워지기를 바랍니다. 이제 함께 톨스토이의 명언을 살펴보며 그의 지혜를 배워보도록 하겠습니다. 모든 사람들이 세상을 바꾸려고 하지만 아무도 자신을 바꾸려고 하지 않는다. 이 말은 자신을 바꾸는 것이 세상을 바꾸는 첫걸음이라는 강력한 메시지를 전달합니다. 우리는 종종 주변의 사람이나 상황을 탓하며 세상을 바꾸기를 기대하지만 진정한 변화는 자신부터 시작됩니다. 행복한 가정은 모두가 같지만 불행한 가정은 모두가 각자의 방법으로 불행하다. 이 말은 각 가정이 갖고 있는 고유한 문제와 그에 따른 불행을 이해하는 데 도움이 됩니다. 다시 말해, 가정의 행복은 모두 비슷한 패턴을 가지지만 불행은 각자 다르다는 것입니다. 이로 인해 우리는 자신의 가정이 완벽하지 않음을 이해하고 다른 가정과 비교하지 않는 것이 중요함을 깨닫게 됩니다. 이 인생의 목적은 자기 자신을 향상시키는 것이다. 이 말은 삶의 목표가 자기 자신을 성장시키는 것이란 강조하며 이것이 삶의 진정한 목적임을 강조합니다. 성장은 스스로를 이해하고 자기 자신을 향상시키는 과정에서 이루어집니다. 이 과정은 때때로 어려울 수 있지만 결국에는 더 나은 자신을 만들어냅니다. 사랑은 생명 그 자체다. 사랑은 우리의 삶에서 가장 중요한 요소 중 하나입니다. 이 말은 사랑이 우리의 삶의 핵심이며 그것이 없으면 삶이 존재하지 않는다는 것을 강조합니다. 사랑은 우리를 삶에 대해 더 열정적으로 만들고 우리의 삶에 더 많은 의미를 부여합니다. 이 인생이란 어떻게 살아야 할지를 배우는 과정이다. 이 말은 삶이 단지 존재하는 것이 아니라 어떻게 살아야 하는지를 배우고 성장하는 과정이라는 것을 강조합니다. 즉, 삶은 끊임없는 배움의 과정이며 그 과정을 통해 우리는 자신에 대해 더 많이 이해하게 됩니다. 모든 변화는 내면에서 시작된다. 이 말은 변화가 사람의 내면, 즉 자신의 마음과 생각에서 시작된다는 것을 강조합니다. 때때로 우리는 외부 환경이나 상황을 변화시키려고 노력하지만 결국에는 우리 자신이 변화해야 진정한 변화가 일어납니다. 이 인생에 있어 가장 중요한 것은 어떤 목표를 향해 일관되게 행동하는 것이다. 이 말은 일관성과 목표 지향성이 삶에서 가장 중요한 요소라는 것을 강조합니다. 목표를 설정하고 그것을 향해 일관되게 행동하는 것은 성공으로 이끌어줍니다. 가장 강한 사람은 가장 외로운 사람이다. 이 말은 강인함이 종종 외로움을 동반하며 그것이
개인의 성장에 도움이 될 수 있음을 보여줍니다. 때로는 외로움이 우리를 더 강하게 만들고 우리를 더 나은 사람으로 만들어 줍니다. 사람은 자신이 생각하는 것보다 더 많은 것을 할 수 있다. 이 말은 우리 모두가 자신의 가능성을 넘어서는 것을 할 수 있음을 보여줍니다. 때로는 우리가 자신의 능력을 과소평가하지만 우리는 생각보다 더 많은 것을 이룰 수 있습니다. 행복은 우리의 상태가 아니라 결정이다. 이 말은 행복이 주어지는 것이 아니라 우리의 생각과 태도에 의해 결정된다는 점을 강조합니다. 행복은 선택이며 그 선택은 우리 스스로가 할 수 있습니다. 삶은 미래를 위한 것이 아니라 현재를 살아가는 것이다. 이 말은 삶의 중요성을 현재에 집중함으로써 강조합니다. 미래를 위해 살기보다는 지금 이 순간을 충실히 살아가는 것이 중요하다는 메시지를 전달합니다. 진정한 교육은 생각하는 능력을 배우는 것이다. 이 말은 교육의 목적이 단순히 지식을 습득하는 것이 아니라 독립적으로 생각하고 판단하는 능력을 배우는 것이라는 사실을 강조합니다. 나의 행동은 나의 소유이다. 이 말은 우리의 행동이 곧 자신을 대표한다는 것을 말하고 있습니다. 우리의 행동은 우리의 가치와 신념을 반영하며 그것은 외부의 어떤 요소보다도 우리를 정의합니다. 사람은 자신이 어떤 사람인지를 알아야 한다. 이 말은 자기 자신을 이해하고 인정하는 것의 중요성을 강조합니다. 자신에 대한 깊은 이해 없이는 진정한 성장과 변화는 이루어지지 않습니다. 인간의 가장 큰 불행은 자신이 살아야 할 방식을 모른다는 것이다. 이 말은 삶의 방향에 대한 명확한 이해의 중요성을 강조합니다. 삶의 방향을 잃어버린다면 우리는 불행에 빠질 수 있습니다. 삶의 진정한 명예는 끊임없이 신념을 행동으로 옮기는 것이다. 이 말은 신념을 행동으로 옮기는 것의 중요성을 강조합니다. 신념만으로는 충분하지 않고 그것을 행동으로 실천해야 진정한 명예를 얻을 수 있다는 것입니다. 우리는 우리가 사랑하는 것에 의해 존재한다. 이 말은 사랑이 우리의 삶에 큰 영향을 미친다는 사실을 강조합니다. 우리가 사랑하는 것이 우리의 존재를 결정하며 그것이 우리의 삶을 크게 바꿀 수 있습니다. 인간은 자신이 살고 있는 순간만이 실제로 존재한다는 것을 이해해야 한다. 이 말은 현재 순간의 중요성을 강조합니다. 과거나 미래에 집중하기보다는 지금 이 순간에 살아있음을 인식하는 것이 중요하다는 것입니다. 진실은 단순하다. 그것을 복잡하게 만드는 것은 거짓이다. 이 말은 진실의 본질이 단순하다는 사실을 강조합니다. 때로는 거짓이 진실을 복잡하게 만들지만 결국 진실은 항상 단순하다는 것입니다. 인생의 가장 큰 행복은 확신하는 것이다. 이 말은 확신의 중요성을 강조합니다. 확신은 우리에게 힘을 주며 그것이 우리의 삶에 큰 행복을 가져다 준다는 것입니다. 모든 사람들이 세상을 바꾸려고 하지만 아무도 자신을 바꾸려고 하지 않는다. 이 말은 자신을 바꾸는 것이 세상을 바꾸는 첫걸음이라는 강력한 메시지를 전달합니다. 우리는 종종 주변의 사람이나 상황을 탓하며 세상을 바꾸기를 기대하지만 진정한 변화는 자신부터 시작됩니다. 행복한 가정은 모두가 같지만 불행한 가정은 모두가 각자의 방법으로 불행하다.
이 말은 각 가정이 갖고 있는 고유한 문제와 그에 따른 불행을 이해하는 데 도움이 됩니다. 다시 말해, 가정의 행복은 모두 비슷한 패턴을 가지지만 불행은 각자 다르다는 것입니다. 이로 인해 우리는 자신의 가정이 완벽하지 않음을 이해하고 다른 가정과 비교하지 않는 것이 중요함을 깨닫게 됩니다. 이 인생의 목적은 자기 자신을 향상시키는 것이다. 이 말은 삶의 목표가 자기 자신을 성장시키는 것이란 강조하며 이것이 삶의 진정한 목적임을 강조합니다. 성장은 스스로를 이해하고 자기 자신을 향상시키는 과정에서 이루어집니다. 이 과정은 때때로 어려울 수 있지만 결국에는 더 나은 자신을 만들어냅니다. 사랑은 생명 그 자체다. 사랑은 우리의 삶에서 가장 중요한 요소 중 하나입니다. 이 말은 사랑이 우리의 삶의 핵심이며 그것이 없으면 삶이 존재하지 않는다는 것을 강조합니다. 사랑은 우리를 삶에 대해 더 열정적으로 만들고 우리의 삶에 더 많은 의미를 부여합니다. 이 인생이란 어떻게 살아야 할지를 배우는 과정이다. 이 말은 삶이 단지 존재하는 것이 아니라 어떻게 살아야 하는지를 배우고 성장하는 과정이라는 것을 강조합니다. 즉, 삶은 끊임없는 배움의 과정이며 그 과정을 통해 우리는 자신에 대해 더 많이 이해하게 됩니다. 모든 변화는 내면에서 시작된다. 이 말은 변화가 사람의 내면, 즉 자신의 마음과 생각에서 시작된다는 것을 강조합니다. 때때로 우리는 외부 환경이나 상황을 변화시키려고 노력하지만 결국에는 우리 자신이 변화해야 진정한 변화가 일어납니다. 이 인생에 있어 가장 중요한 것은 어떤 목표를 향해 일관되게 행동하는 것이다. 이 말은 일관성과 목표 지향성이 삶에서 가장 중요한 요소라는 것을 강조합니다. 목표를 설정하고 그것을 향해 일관되게 행동하는 것은 성공으로 이끌어줍니다. 가장 강한 사람은 가장 외로운 사람이다. 이 말은 강인함이 종종 외로움을 동반하며 그것이 개인의 성장에 도움이 될 수 있음을 보여줍니다. 때로는 외로움이 우리를 더 강하게 만들고 우리를 더 나은 사람으로 만들어 줍니다. 사람은 자신이 생각하는 것보다 더 많은 것을 할 수 있다. 이 말은 우리 모두가 자신의 가능성을 넘어서는 것을 할 수 있음을 보여줍니다. 때로는 우리가 자신의 능력을 과소평가하지만 우리는 생각보다 더 많은 것을 이룰 수 있습니다. 행복은 우리의 상태가 아니라 결정이다. 이 말은 행복이 주어지는 것이 아니라 우리의 생각과 태도에 의해 결정된다는 점을 강조합니다. 행복은 선택이며 그 선택은 우리 스스로가 할 수 있습니다. 삶은 미래를 위한 것이 아니라 현재를 살아가는 것이다. 이 말은 삶의 중요성을 현재에 집중함으로써 강조합니다. 미래를 위해 살기보다는 지금 이 순간을 충실히 살아가는 것이 중요하다는 메시지를 전달합니다. 진정한 교육은 생각하는 능력을 배우는 것이다. 이 말은 교육의 목적이 단순히 지식을 습득하는 것이 아니라 독립적으로 생각하고 판단하는 능력을 배우는 것이라는 사실을 강조합니다. 나의 행동은 나의 소유이다. 이 말은 우리의 행동이 곧 자신을 대표한다는 것을 말하고 있습니다. 우리의 행동은 우리의 가치와 신념을 반영하며 그것은 외부의 어떤 요소보다도 우리를 정의합니다. 사람은 자신이
어떤 사람인지를 알아야 한다. 이 말은 자기 자신을 이해하고 인정하는 것의 중요성을 강조합니다. 자신에 대한 깊은 이해 없이는 진정한 성장과 변화는 이루어지지 않습니다. 인간의 가장 큰 불행은 자신이 살아야 할 방식을 모른다는 것이다. 이 말은 삶의 방향에 대한 명확한 이해의 중요성을 강조합니다. 삶의 방향을 잃어버린다면 우리는 불행에 빠질 수 있습니다. 삶의 진정한 명예는 끊임없이 신념을 행동으로 옮기는 것이다. 이 말은 신념을 행동으로 옮기는 것의 중요성을 강조합니다. 신념만으로는 충분하지 않고 그것을 행동으로 실천해야 진정한 명예를 얻을 수 있다는 것입니다. 우리는 우리가 사랑하는 것에 의해 존재한다. 이 말은 사랑이 우리의 삶에 큰 영향을 미친다는 사실을 강조합니다. 우리가 사랑하는 것이 우리의 존재를 결정하며 그것이 우리의 삶을 크게 바꿀 수 있습니다. 인간은 자신이 살고 있는 순간만이 실제로 존재한다는 것을 이해해야 한다. 이 말은 현재 순간의 중요성을 강조합니다. 과거나 미래에 집중하기보다는 지금 이 순간에 살아있음을 인식하는 것이 중요하다는 것입니다. 진실은 단순하다. 그것을 복잡하게 만드는 것은 거짓이다. 이 말은 진실의 본질이 단순하다는 사실을 강조합니다. 때로는 거짓이 진실을 복잡하게 만들지만 결국 진실은 항상 단순하다는 것입니다. 인생의 가장 큰 행복은 확신하는 것이다. 이 말은 확신의 중요성을 강조합니다. 확신은 우리에게 힘을 주며 그것이 우리의 삶에 큰 행복을 가져다 준다는 것입니다.